前世的囊中愧，夢裡相思今悔。看佢年少多豪爽，念佢愛真相當。曉得此命相依傍，一生悲鳴鸳鸯。夫情處愛難告別，雖為奴家出婚姻。婚姻是你的因，相斷無法將言停，相斷無法將言停。 起來送呀，小將軍，姑娘為何變溫順？山川愛上好酒飯，不知其中。何以聞？見過姑娘。 不用，木華，你有送餐過去分佢食無？ 稟姑娘，𠊎送酒肉去，麼儕知楊宗保看了後大發雷霆。 毋肯食？ 毋係，嫌忒少。 該你就加添兜仔分佢啊！ 哎喲，𠊎講姑娘啊，該楊宗保，佢毋肯降，佢留下來恁無采糧草，就辭忒算了呀！ 愛辭啊 ！𠊎來。 先辭你。 哈，該𠊎少講話就好了嘛。 知就好，帶佢上來。 遵命，來人啊，將楊宗保押上來。不可再呀情。啊，大嫂，少爺已是為地方，送了丫頭紅羅命，後斷啊，天啊地，富貴啊，紅啊。楊宗保，還無叩見吾家姑娘。 呸！男兒膝下有黃金，好好，我乃堂堂賢良之子，哪能愧這三口之女？ 哈？好大个口氣呀！欠打！嘿！欠死𠊎！ 你敢殺佢 ？𠊎摎佢結束咧。 愛殺便殺，不用裝模作樣。 哼，若毋係吾家姑娘講話，𠊎正毋相信這个頸筋會當會硬。 木華，過來。 哎呀，姑娘麼个事啊？ 你去問佢，如今佢被我所擒，佢願死還係願生？ 這就奇怪咧，佢分姑娘擒住，愛死愛生，全憑姑娘中意，好仰問佢啊？ 喊你問就問。 好啦，𠊎問。楊宗保，我家姑娘問你，你已經比佢愛死也愛生啊？ 既然比佢愛殺便殺，何必多言？ 有骨氣，姑娘，楊宗保 佢愛生， 佢愛死啦。 莫話，你過去問佢，佢年紀輕輕就甘願死無？ 哎喲，姑娘啊，啊你越講越奇怪呢。佢既然想愛死，管佢後生毋後生啊？ 啊，莫話啊，難道你毋知姑娘𠊎个心意無？ 該𠊎又毋係你肚中个屎蟲，仰會知你頭腦在想麼个？ 𠊎个莫話啊！這个話仰好講，年代還秀情難終，倘若將軍無去嫌。 姑娘仰般啊？ 𠊎願與他好鴛鴦，好鴛鴦。 啊哈，原來係。姑娘，你放心，𠊎來代你做媒人。小將軍，你聽了啊！哼！強加那分啊係，張良啊將啊，豬皮三馬台，性命啊用啊，豈能與啊你生分開啊？命運啊，去哪配啊，毋知哪望啊！ 哎呀，姑娘啊，佢講命運，豈能配你這毋知王？佢看毋起𫣆俚啊！ 楊宗保，你講麼个？ 我乃堂堂賢良之子，你乃山野賊寇，勇敢過攀！ 你講𠊎係山野賊寇，幾多年來，被人罵得還毋罅。楊宗保，你來人啊！ 在！ 佢兜摎𠊎 分佢死！ 退下！ 退下，該毋係愛分佢死嗎？ 多嘴，喊你退下就退下。 姑娘十八變，不但人會變，連脾氣也得變。𠊎講你啊，𫣆俚穆家摎你楊家共樣，也係世代忠良，你千萬毋好分該刁菩薩揇毋著人。哼！你愛𠊎放人，無可能！ 你，哼！愛殺便殺，隨在你！小將軍，細聽桂英你書中唱，你哪樣家將命死海洋，可嘆忠直，為書講為酒，卻都不忠，不好命春東。 胡言亂語！你是愛把一生當事情不歸不公賞，心中天好有姑娘，心甘無言不自殘，情中天好有姑娘，心甘無言不自殘。 你既講𠊎心口無言不自殘，𠊎啊，笑你冥頑不靈，好似个木頭人。 你，𠊎木頭人？哼！ 哼！你啊，就係木頭人，你只知紅娘木，木木木木木，全毋知𠊎木可哉有善文能武个知音人。做事不計為錯嗎？兵書不見衝鋒嗎？𠊎試問你，雖然楊家無義勇，為得神木難高峰，廖平翻界都兵勇，江山欲派仰為宗？楊家年邁單純你自封，你卻不是高堂將命送。楊家世代英名不光榮，請問忠孝兩字在何方？世代英名不光榮，忠孝兩字在何方？ 聽佢歸將言變，將言變，何時金歸心間？ 我記得。有志，同保江山。 國家興亡我有責，情掃狼煙做誓言。小將軍，你可以答應𠊎个親事無？ 愛𠊎答應，做得，除非你獻出好良母。 小將軍啊！好良 周湛做事甚無賴，辞子也个惹破財，為救宗保掛心懷，馬不停蹄往山寨。啟稟大哥，前邊不遠便是木瓜寨了。 你兩人前去應戰，我在小山坡觀戰了。 遵命。在場个人聽清楚，今晡日啊，你若係毋獻上紅娘木，你周生爺就會分你兜好看啊！ 𠊎拉著係麼儕，原來又係你這兩個毋驚死个東西還敢來，就不怕你个鬍鬚分你挷淨淨啊！ 啊？嘿，你啊，毋使在𠊎面前徛擺啊，你就係穆桂英畜个狗，你狗撞人屎！ 你講麼个？ 𠊎講啊，你狗撞人屎啊！ 你，牽死你，看打！好，打佢！捉佢！